ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో ఈరోజు లెవెల్ 3 ప్రారంభించబోతున్నాము. ఉపదేశామృతం చూడబోతున్నాము. అందరికీ స్వాగతం. ఈ ఉపదేశామృతాన్ని రచించినది రూప గోస్వామి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम हरे राम हरे हरे. హరే కృష్ణ. సో ఈరోజు నిన్న భగవద్గీత 18 అధ్యాయాలు పూర్తి చేశాము లెవెల్ 2లో. ఇప్పుడు ఉపదేశామృతం అనే గ్రంథాన్ని ఇందులో 10-11 మంత్రాలు ఉంటాయి. రోజుకొక మంత్రం చొప్పున చూద్దాము. సో ఈ ఉపదేశామృతం అంటే ఇంగ్లీష్లో దీన్ని నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్స్ అంటే, నెక్టర్ అంటే అమృతం, ఇన్స్ట్రక్షన్ అంటే ఉపదేశం. సో ఉపదేశం ఎవరిస్తారు? గురువు ఇస్తాడు, అంతే కదా. ఉపదేశము అంటే గురువు. భగవంతుడు మరి శ్రీకృష్ణుడు అర్జునుడికి గురువు, ఆయన జగద్గురువు. ఆయన ఇచ్చిన చివరికి ఏమంటాడు అర్జునుడు? నాకు మోహం పోయింది, నష్టోర్మోహ స్మృతిర్లబ్ధ, నాకు స్మృతి వచ్చింది, నా మోహం పోయింది, స్మృతి వచ్చింది. త్వప్రసాదాన్ మయా అచ్యుతే, నాకు నీ అనుగ్రహంతో స్మృతి వచ్చింది, మోహం పోయింది, నాకేదో తెలివితేటలతో అర్థం చేసేసుకున్నాను అనడంలా, నీ అనుగ్రహంతో నాకు విషయం అంతా అర్థమై నాకు ఇప్పుడు స్మృతి, ఇప్పుడు అసలు విషయం అర్థమైంది, మోహం పోయింది. కరిష్యే వచనం తవ అంటాడు, అంటే నువ్వు చెప్పినట్లుగా చేయడానికి సిద్ధంగా ఉన్నాను అంటాడు. అంతేగాని వెంటనే వెళ్ళి యుద్ధం చేసేస్తాను అంత నాకు అర్థమైపోయిందని కూడా అనలేదు. అందుకని వచనంతో నీ ఉపదేశం ప్రకారంగా నేను ఉపదేశానుసారం నేను వెళ్ళి ప్రవర్తిస్తాను, నువ్వేది చెప్తే అది చేస్తాను నీ ఆదేశం ప్రకారం అన్నాడు. అలా ఉపదేశము అంటే గురువు చెప్పినటువంటి ఆదేశము, గురువు చెప్పినటువంటి మంచి విషయము అని అర్థం. ఉపదేశ అమృతం. సో ఈ గురువు చెప్పిన అమృతం లాంటి ఉపదేశం. సో ఇది రచించింది ఎవరు అంటే రూప గోస్వామి. ఎవరి రూప గోస్వామి ఎవరికైనా తెలుసా?
రూప తెలియదు మాతాజీ. ఓకే. సో రూప గోస్వామి అంటే చైతన్య సకుల్లో ప్రభు ఒకళ్ళు కదా. షడ్గోస్వాములు అని ఉన్నారు, 6 గోస్వాములు. గోస్వాములు అంటే ఎవరంటే ఇంద్రియాలను జయించగలిగిన వాడిని గోస్వామి అంటారు. అంటే ఇంద్రియాలు జయించడం అంటే ఆ సెల్ఫ్ కంట్రోల్, ఆత్మ నిగ్రహాన్ని కంప్లీట్ గా సాధించగలిగిన వాళ్ళని గోస్వాములు అంటారు. మరి అంటే ఇంద్రియాల ప్రలోభాలకు ఎఫెక్ట్ కావడం లేదన్నమాట. వాళ్ళు ఆ ఇంద్రియాలను నిగ్రహించుకునే శక్తి సంపాదించుకున్నారు కాబట్టి వాళ్ళని గోస్వాములు అన్నారు. సో ఇలాంటి వాళ్ళు ఒక 6, వాళ్ళల్లో ముఖ్యులు రూప గోస్వామి. అయితే వీళ్ళ 6 ఎవరి శిష్యులు అంటే చైతన్య మహాప్రభు శిష్యులు. సో మీలో చైతన్య మహాప్రభు గురించి విన్న వాళ్ళు ఉండే ఉంటారు అనుకుంటున్నాను. చైతన్య మహాప్రభుని గురించి విన్నారా? అంతా తెలియదు మాతాజీ. చైతన్య మహాప్రభు అంటే శ్రీకృష్ణుడు అని చెప్పేసి తెలుసు మాతాజీ. సో ఈ చైతన్య మహాప్రభు కృష్ణావతారం అని ఆయన 15వ శతాబ్దంలో అవతరించడం జరిగింది చైతన్య మహాప్రభు. సో ఇప్పుడు మనం చెప్పుకునే ఈ హరే కృష్ణ మహామంత్రం కూడా ఆయనే ఉపదేశించారు. ఈ మంత్రం ఎవరు చెప్పారు అంటే చైతన్య మహాప్రభు చెప్పారు. సో ఈ హరే కృష్ణ మహామంత్రంతో మరి మనం భగవంతుని ఈ కలియుగంలో పొందొచ్చు అని ఆయన అందరికీ కూడా ఈ మంత్రోపదేశం చేస్తూ ఉండేవారు. ఆయన మరి శిష్యులు వీళ్ళు 6 కూడా. సో చైతన్యం ఇప్పుడు ప్రభుపాద ఈ గౌడీయ మధ్వ సాంప్రదాయంలో వచ్చినటువంటి గురువు అని చెప్పుకున్నాం. సో ఈ సాంప్రదాయంలో 15వ శతాబ్దంలో చైతన్య మహాప్రభు ఆయన ఒక భక్తుడిగా అవతరించారనమాట. అవతరించి ఈ మంత్రాన్ని అందరికీ కూడా చెప్పడం జరిగింది. ఆయన శిష్యులలో ఈ ముఖ్య శిష్యుడు రూప గోస్వామి. ఈయన నెక్స్ట్ చైతన్య మహాప్రభు తర్వాత ఈయన గురువు అనమాట, ఆ గురు పరంపరలో. సో ఆయన ఈ ఉపదేశామృతం అన్నదాన్ని రచించారు. సో అది ఏమిటి అన్నది చూద్దాం. దీని గురించి వ్యాఖ్యానం అంటే భాష్యంలాగా రాసింది మన ప్రభుపాద, భక్తి వేదాంత ప్రభుపాద. సో దీంట్లో మొట్టమొదటిగా ఈ ఇంట్రడక్షన్ లాగా ఇది ఇప్పుడు ఈ ఇస్కాన్ సంస్థ అనేది రూప గోస్వామి చెప్పినటువంటి మార్గనిర్దేశంలో కొనసాగుతోంది. ఇప్పుడు ఈ గౌడీయ వైష్ణవులు ఎంతో మంది బెంగాల్లో, ఇది శ్రీ చైతన్య మహాప్రభు అవతరించింది ఎక్కడ అంటే బెంగాల్లో. సో ఆ బెంగాల్లో చాలా మంది గౌడీయ వైష్ణవులు చైతన్య మహాప్రభు శిష్యులు ఉన్నారు. వాళ్ళలో బృందావనంలో 6 గోస్వాములు చైతన్య మహాప్రభుకి ప్రత్యక్ష శిష్యులు. వీళ్ళు డైరెక్ట్ గా ఆయన శిష్యులు అనమాట వీళ్ళు 6. అందుకనే నరోత్తమ దాస్ ఠాకూర్ అని ఉన్నారు. ఆయన వీళ్ళ తర్వాత వచ్చిన గురువుల్లో ఒకళ్ళు ఈ గురు పరంపరలో. గురు పరంపర అంటే తెలుసు కదా, ఇప్పుడు మరి మనం విష్ణు స్వామి అని, తర్వాత మధ్వాచార్యులు, ఈ గౌడీయ మధ్వాచార్యులు ఇది, ఆ తర్వాత ఇలాగే రామానుజాచార్యులది ఉన్నది. సో గురు పరంపరలు ఉన్నాయి, కొన్ని గురువుల దగ్గర నుంచి వచ్చినాయి. సో ఇది మధ్వాచార్యుల నుంచి వచ్చింది ఈ మధ్వ. అయితే వీళ్ళలో కూడా ఇది గౌడీయ మధ్వ సంప్రదాయం. వీళ్ళంతా చైతన్య మహాప్రభు యొక్క అనుచరులు అన్నమాట తర్వాత. సో వీళ్ళల్లో ఈ 6 గోస్వాములు ప్రత్యక్షంగా ఆయనకు శిష్యులు. అందుకని నరోత్తమ దాసన్ తర్వాత వచ్చిన గురువు ఆయన రూప రఘునాథ పదే హోయిబే ఆకుతిది బెంగాలీ అనమాట. కబే హామ ఋషభ సే జుగల పీరితి అంటే నేను గోస్వాములతో అందించబడ్డ ఈ సాహిత్యాన్ని ఉత్సాహంగా అర్థం చేసుకోవడానికి ప్రయత్నించినప్పుడే రాధాకృష్ణుల యొక్క ప్రేమలీలని నేను అర్థం చేసుకోగలుగుతాను. ఈ గోస్వాములు ఎంతో ఉత్సాహంతో వాళ్ళు ఈ సాహిత్యాన్ని అంతా అందించారు మనకి. వాళ్ళ సాహిత్యాన్ని అర్థం చేసుకున్నప్పుడే నేను రాధాకృష్ణుల ప్రేమలీలని, దివ్య ప్రేమలీలని నేను నిజంగా అర్థం చేసుకోగలను. వాళ్ళ సాహిత్యం అర్థం చేసుకుంటేనే అని చెప్పి ఆయన నరోత్తమ దాస్ ఠాకూర్ కూడా రాశారు. అంటే ఈ పుస్తకం యొక్క ఇంపార్టెన్స్, ఈ గోస్వాముల యొక్క రచనల యొక్క ప్రాముఖ్యత ఏమిటో మనకి దీని ద్వారా అర్థమవుతుంది. సో చైతన్య మహాప్రభు మరి మానవ సమాజానికి ఈ కృష్ణ చైతన్యం అనే వరాన్ని ప్రసాదించడానికి ఆయన అవతరించారు. భగవంతుడి లీలల్లో మరి గోపికలతో ఆయన జరిపిన మాధుర్య ప్రేమ లీలలు ఎంతో ఉన్నతమైనవి. మన వాళ్ళు తెలియక శ్రీకృష్ణుడికి ఇంతమంది గోపికలు ఉన్నారు,
ఇంతమంది భార్యలున్నారు అంటూ విమర్శిస్తూ ఉంటారు. అందులో ఉన్న అంతరార్థం ఏమిటో అర్థం చేసుకోకుండా, ఆ దివ్యత్వాన్ని అర్థం చేసుకోకుండా, ఈ పై మీనింగుల వరకు మాత్రమే తీసుకొని ఈ రకంగా మిస్‌అండర్‌స్టాండింగ్ చేసి మాటలనడం చాలామంది మనం చూస్తూ ఉంటాం. సో, ఇక్కడ ఏం చెప్తున్నారంటే అసలు ఆయన లీలలు గోపికలతో జరిపిన మాధుర్య ప్రేమ లీలలు సర్వోన్నతం అంటున్నారు. భగవంతుడు ఈ చైతన్య మహాప్రభు గోపికల్లో శ్రేష్ఠురాలైన మరి శ్రీమతి రాధారాణి ఆయన ఆవిడ మనోభావాలతో అవతరించారు. సో, చైతన్య మహాప్రభు రాధాకృష్ణుల యొక్క మూర్తి అని చెప్తారనమాట. ఆవిడ మనస్సులో ఉన్న భావాలతో అంటే ఆ దివ్యమైన ప్రేమ భావంతో ఆయన అవతరించారు అని. అలా చైతన్య మహాప్రభు యొక్క మనోభీష్టాన్ని అర్థం చేసుకోవడం కోసం ఆయన అడుగుజాడల్లో అనుసరించడానికి వీళ్ళ 6 కూడా రూప గోస్వామి, సనాతన గోస్వామి వీళ్ళిద్దరూ అన్నదమ్ములు. రూప గోస్వామి, సనాతన గోస్వామి. అలాగే రఘునాథ భట్ట, జీవ గోస్వామి ఆయన కూడా వీళ్ళ మేనల్లుడో ఏదో, గోపాల భట్టు, రఘునాథ దాస వీళ్ళ 6 అన్నమాట గోస్వాములు. వీళ్ళ అడుగుజాడు. సో మనం చైతన్య మహాప్రభు యొక్క మనోభీష్టాన్ని అర్థం చేసుకోవాలి అన్నప్పుడు వీళ్ళ 6 అడుగుజాడలను కూడా శ్రద్ధగా అనుసరించాలి అంటున్నారు. గోస్వాముల అందరిలోకి రూప గోస్వామి నాయకుడు. ఆయనే ఇది రాసింది. మన కార్యకలాపాల మార్గాన్ని చూపించడానికి ఆయన ఈ ఉపదేశామృతం అనే గ్రంథాన్ని రచించారట. ఇక చైతన్య మహాప్రభు శిక్షాష్టకం అనే ఆయన ఒక 8 శ్లోకాలు రాశారు. శిక్షాష్టకం మీరు ఎప్పుడైనా మంగళహారతి అటెండ్ అయ్యే వాళ్ళు ఉన్నారా? ఇందులో తెల్లవారుజాము 4:30కి టెంపుల్ లింక్లో రోజు మంగళహారతి చూపిస్తారు. ఎవరైనా అటెండ్ అవుతున్నారా? ఒకసారైనా అటెండ్ అయిన వాళ్ళు ఎవరైనా ఉన్నారా? నేను ఒక్కసారి అటెండ్ అయ్యాను మాతాజీ. ఓకే. మీరు చూసారా మాతాజీ? అందులో లాస్ట్లో చేతోదర్పణమార్జనం అని చదువుతారు ఒకటి. అది శిక్షాష్టకం అన్నమాట. ఆయన రాశారు. అంటే భగవంతుడిని గురించి ఆయన యొక్క భావం, ఆయన భగవంతుడి పట్ల ఉన్న ఆయన భక్తిని అంతా కూడా ఆయన 8 శ్లోకాల్లో చెప్పడం జరిగింది. చైతన్య మహాప్రభు అంటే ఆయన భక్తుడిగా అవతరించారు. ఆయనే కృష్ణుడు, ఆయనే గా అవతరించినా కూడా రాధాదేవి యొక్క మనోభీష్టంతో మనోభావాలతో అవతరించారని చెప్పుకున్నా, భక్తుడిగా అవతరించి ఒక భక్తుడు ఎలా ఉండాలి అనేది మనందరికీ చెప్పడానికి ఆయన భక్తుడిగా అవతరించారని చెప్తారు. సో ఆయన శిక్షాష్టకం పేరిటి 8 శ్లోకాలు ఇచ్చారనమాట భగవంతుడిని మీద ఆయనకున్న భక్తిని సూచిస్తూ. సో అలా మనమందరం కూడా శుద్ధ వైష్ణవులు అవడం కోసం రూప గోస్వామి ఈ ఉపదేశామృతం రచించారు. సో ఆ శిక్షాష్టకం చదివి మనం కూడా ఆ రకంగా ఆ భక్తి భావాన్ని ఏర్పరచుకుంటానికి ఆయన ఎలా అయితే శిక్షాష్టకాన్ని అందించారో ఈ రూప గోస్వామి ఉపదేశామృతం అనే గ్రంథాన్ని మనకి ఇచ్చారు అని చెప్తున్నారు. సో ఈ ఆధ్యాత్మిక జీవితంలో మనకి మనసు ఇంద్రియాలని నియంత్రించడమే అసలు ఫస్ట్. మనం ఆధ్యాత్మికత నేర్చుకోవాలి అంటే మైండ్ కంట్రోల్, ఇంద్రియాల కంట్రోల్, అంతే కదా. ఈ ఇంద్రియాల వల్ల వచ్చే ప్రలోభాలతోనే కదా మన మనస్సులో ఈ మంచి ఆలోచన అయినా చెడు ఆలోచన అయినా కలుగుతుంది. సో ఇవన్నీ కోరికలు కలుగుతున్నాయి కూడా ఇంద్రియాల వల్లే. సో ఇంద్రియాలని మనస్సుని నియంత్రించుకోగలగటమే ఫస్ట్ మనం చేయవలసింది ఆధ్యాత్మికతలో. అంటే సెల్ఫ్ కంట్రోల్ నేర్చుకోవాలి. అది కావాలి ఇది కావాలి అనుకుని తృప్తి నేర్చుకోవాలి, తృప్తి పట్ట నేర్చుకోవాలి. సో మనస్సును కంట్రోల్ చేసుకోవడం, ఇంద్రియాలను కంట్రోల్ చేసుకోవడం, ఈ ఇంద్రియాలని మనసుని నియంత్రించితేనే ఎవరైనా స్పిరిచువల్ ప్రోగ్రెస్ పొందగలరు. ఆధ్యాత్మిక ప్రగతి కావాలి అంటే మన ప్రలోభాలను అరికట్టుకోవాలి, కోరికలను తగ్గించుకోవాలి. కాబట్టి ఈ ప్రపంచంలో ప్రతి ఒక్కళ్ళు రజోతమ గుణ ప్రవృత్తులతోనే ఉంటున్నారు. ఎక్కడో ఒకళ్ళు ఉంటారు సాత్వికులు. సో రూప గోస్వామి ఉపదేశాన్ని అనుసరించి ఈ మనిషి గనక ఇలా సత్వగుణ స్థితిని ఈ ఆయన చెప్పిన ఈ ఉపదేశాన్ని, టీచింగ్స్ని ఫాలో అయ్యి మన సత్వగుణ స్థితిలోకి రావాలి. అప్పుడే సాధించవలసిన ప్రగతి, ఆ విషయాలన్నీ మనకి ఆధ్యాత్మికత మనకి బోధపడుతుంది అని చెప్తున్నారు. సో ఈ కృష్ణ చైతన్య మార్గంలో ప్రగతి దానిని అనుసరిస్తున్న భక్తుడి భావనను అనుసరించి ఉంటుంది. అంటే ప్రోగ్రెస్ అంతే కదా. మనం ఫాలో అయ్యే వాళ్ళ ఉద్దేశం, మనం ఏ రకంగా ఫాలో అవుతున్నాం, ఏ రకంగా అర్థం చేసుకుంటున్నాం. కాబట్టి నిజమైన
గోస్వాములు అవ్వాలన్నమాట. అప్పుడే మనము ఆధ్యాత్మికంగా పురోగించగలం. గోస్వాములం అంటే నిజంగా ఇంద్రియాలని, మైండ్‌ని కంట్రోల్ చేసుకునే కెపాసిటీ తెచ్చుకోవాలి. వైష్ణవులు సాధారణంగా వైష్ణవులందరినీ గోస్వాములంటారు. బృందావనంలో ఉన్న ఈ దేవాలయ అధికారులు వీళ్ళంతా ఉంటారు. వాళ్ళని గూడా గోస్వామి అని మర్యాదగా పిలుస్తూ ఉంటారు. భక్తుడికి భ భగవంతుడికి శుద్ధ భక్తుడు గావాలంటే ఎవరైనా గోస్వామి అయి తీరాలి అంటున్నారు. గో అంటే ఇంద్రియాలు, స్వామి అంటే ప్రభువు అని అర్థం. సో, ఇంద్రియాలకు ప్రభువు అంటే ప్రభువు చెప్పినట్టే గదా వింటాయి. సేవకులన్నీ గూడా అందరూ వింటారు. సో, ఇంద్రియాలు మనం ఇంద్రియాలకు ప్రభువు అంటే ఇంద్రియాలు మన చెప్పు చేతుల్లో ఉన్నాయి అని అర్థం. సో, ఇంద్రియాలను నియంత్రించనిదే ఎవ్వరు గూడా గోస్వామి అవ్వలేరు అని చెప్పి చెప్తున్నారు. ఒక్క నిమిషం. పేషెంట్స్ క్లోజ్ చేయాలి. కంప్యూటర్ కొద్దిగా మెమరీ తక్కువగా ఉంది. సో, కొన్ని అప్లికేషన్స్ క్లోజ్ చేస్తున్నాను. సో, ఈ ఇంద్రియాలని, మనసుని నియంత్రించిందే ఎవరు గోస్వాములు గాలేరంటున్నారు. కాబట్టి శుద్ధ భక్తులు అవ్వడంతో మన జీవితంలో మనం ఈ ఆధ్యాత్మిక విజయాన్ని సాధించాలి అనుకున్నప్పుడు ఈ ఉపదేశామృతం అనే గ్రంథాన్ని తప్పకుండా అనుసరించాలి అంటున్నారు. అలాగే భక్తి రసామృత సింధు, విదగ్ధ మాధవం, లలితా మాధవం లాంటి ఇతర గ్రంథాలను కూడా ఈ రూప గోస్వామి రాశారు. కానీ ఉపదేశామృతం మాత్రం ప్రారంభిక భక్తులకు మొట్టమొదటి ఉపదేశంగా ఉపయోగిస్తూ ఉంటారు. ఫస్ట్ ఇనీషియల్ స్టేజ్లో ఉన్న డివోటీస్కి మన బోటి వాళ్ళు ముందు ఉపదేశామృతం చదవాలి అని చెప్తున్నారు. ఈ భక్తి రసామృత సింధు కూడా ఈయన రూప గోస్వామి రాశారు. అది మనం ఈ థర్డ్ బుక్గా చదువుతాం అన్నమాట. సో, ఫస్ట్ ఉపదేశామృతమే ప్రారంభిక భక్తులకు ఉపదేశం. అందరూ కూడా ఈ ఉపదేశాలను శ్రద్ధగా అనుసరించి జీవితాన్ని పరిపూర్ణం చేసుకోవడం సాధ్యం అవుతుంది ఈ ఉపదేశాలను గనక మనం అనుసరించినట్లయితే అని ప్రభుపాద ఒక సలహా మనకి చివరిలో ఇచ్చారు. సో, మొట్టమొదటి మంత్రం వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగం ఉదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. వాచ అంటే మాట యొక్క, వాక్కు యొక్క వేగము, మనస్సు యొక్క వేగము, క్రోధము అంటే మరి క్రోధం యొక్క వేగము, క్రోధం అంటే కోపం కదా, క్రోధ వేగము, జిహ్వ వేగం అంటే జిహ్వ అంటే నాలుక, ఆ రుచి వేగము, ఉదరోపస్థం అంటే ఉదరోపస్థ వేగం అంటే ఉదరము జననేంద్రియాల యొక్క వేగము, ఉదర వేగం అంటే ఆకలి గలగటం, అలాగే జనన ఇంద్రియాల యొక్క వేగము, అలాగే ఏతాన్ వేగాన్, ఈ వేగాలన్నీ కూడా యో విషహేత, ఎవరైతే విషహేత నియంత్రించగలరో అటువంటి ధీరుడు, ధైర్యవంతుడు సర్వామపి మాం, సమస్తాన్ని కూడా తప్పనిసరిగా ఈ పృథివీ ప్రపంచంలో ఇలాంటి ధైర్యవంతుడు శిష్యాత్, అందరినీ ప్రపంచంలో శిష్యులను చేసుకోగలడు. ఎవరు? ఈ వేగాలన్నిటినీ అరికట్టగల ధీరుడు. సో, ఆత్మ సంయమనం అంటే ఏమిటి? ఆత్మ సంయమనం అంటే సెల్ఫ్ కంట్రోల్, మనోనిగ్రహం, మనస్సును ఇంద్రియాలను నిగ్రహించగల సెన్స్ కంట్రోల్ ఉన్నవాడు ఎవరైనా సరే
వాక్కు యొక్క మాట మనకెంత త్వరగా వచ్చేస్తుంది. అయ్యో! ఎందుకన్నామా అని తర్వాత అనుకుంటాం అన్న తర్వాత. సో, ఆ మాటని నియంత్రించుకోగలగడం కూడా ఎంతో మనకి హ్మ్, కంట్రోల్ ఉన్నవాళ్ళం అవుతాం మాటని నియంత్రించుకుంటే. సో, వేగము, ఇంద్రియ నిగ్రహం సరే ఇంకా కష్టం. సెన్స్ కంట్రోల్ ఉన్న వాళ్ళెవరైనా వాక్కు వేగం గాని, మనస్సు యొక్క కోరికల్ని, మనోవేగాన్ని గాని, క్రోధవేగాన్ని నియంత్రించి, జిహ్వవేగం అంటే నోరు అవి తినాలి, ఇవి తినాలంటూ మనకి ఏదేదో తినాలని మనం ఎక్కువగా తింటూ ఉంటాం ఒక్కోసారి. ఆ జిహ్వవేగం, ఉదరము మరియు జననేంద్రియాల్ని ఎవరైతే ఈ వేగాలన్నిటిని గూడా నియంత్రించగలరో అటువంటి ధీరుడు ప్రపంచమంతా గూడా శిష్యుల్ని చేసుకునేంతటి యోగ్యుడవుతాడు అంటున్నారనమాట. సో, గురువు యొక్క అర్హత ఏమిటి అంటే, ఈ అన్నీ గూడా నియంత్రించుకునేటటువంటి శక్తి ఉన్నవాడు మొత్తం ప్రపంచానికే గురువు కాగలడు. అందరినీ శిష్యులను చేసుకునే యోగ్యుడవుతాడు అంటున్నారనమాట. సో, భాగవతంలో పరీక్షిత్ మహారాజ్ సుఖదేవ్ గోస్వామిని ఎన్నో తెలివైన ప్రశ్నలు అడుగుతాడు. ఎందుకంటే సుఖదేవ్ మహాముని ఎవరు? వ్యాస మహర్షి పుత్రుడు. ఆయన ఈ పరీక్షిత్ మహారాజ్ ఎవరు? అభిమన్యుడి పుత్రుడు. మరి ఇతను శాపవశాత్తు ఒక వారం రోజులు చనిపోతాడనే శాపంతో ఉన్నప్పుడు పోయే లోపల భగవంతుని గురించి తెలుసుకోవాలి అని అతను అనుకుంటే, సుఖదేవ మహాముని భాగవతం విను, నీకు భగవంతుని గురించి నీకన్నీ తెలిసి నువ్వు ముక్తుడవవుతావు అన్నప్పుడు భాగవతం చెప్పించుకుంటాడనమాట. 1 వీక్‌లో ఆయన భాగవతాన్ని మొత్తం చెప్పడం జరిగింది. సో, అక్కడ ఎన్నో ప్రశ్నలు అడుగుతాడు. ఆయన ఎంతో భక్తుడు, మంచివాడు ఈ పరీక్షిత్ మహారాజు. సో, ఎన్నో ప్రశ్నలు అడుగుతాడు. వాటిల్లో ఒకటేమిటంటే, మనుష్యులు ఇంద్రియాలను నియంత్రించుకోలేనప్పుడు ఇంక ప్రాయశ్చిత్తం చేసుకోవడం ఎందుకు అంటాడు. ఇంద్రియాలనే నియంత్రించుకోలేనప్పుడు ఇంక ప్రాయశ్చిత్తం చేసుకోవడం ఎందుకు? ఉదాహరణకు ఒక వ్యక్తి దొంగతనం చేశాడనుకోండి, మరి జైలు శిక్ష వస్తుందని తెలిసినా గూడా దొంగతనం చేసిన వాడిని ఇట్లా భటులు బంధించడం ప్రత్యక్షంగా చూసినా గూడా అతడు దొంగతనాలు చేస్తూనే ఉన్నాడు. అంటే ఇలా మనం దొంగతనం చేస్తే పట్టుబడితే మనల్ని ఇలా తీసుకువెళ్ళి జైల్లో పెడతారని తెలిసినా గూడా దొంగతనాలు చేస్తూనే ఉంటాడు. ఇక మనం వినడం గాని సాధారణంగా మనం ఏదైనా విషయం విన్నా, చూసినా మనకొక అనుభవం వస్తుంది. ఓహ్! అమ్మో! ఇది మనం దొంగతనం చేశామంటే తీసుకువెళ్ళి జైల్లో పెడతారని తెలుసుకుని మానివేస్తే బానే ఉంటుంది. కొంతమంది తెలుసుకునే అనుభవం చూసినా గూడా వాళ్ళు చేస్తూనే ఉంటారు. కొద్దిగా తెలివైన వాడేం జేస్తాడు, చూడడం వల్ల ఇంకా కొంచెం తెలివైన వాడు వినడం వల్ల గూడా అనుభవాన్ని సంపాదిస్తాడు. అంతే గదా! కొందరు ప్రత్యక్షంగా చూసి తెలుసుకుంటారు. కొందరు విన్నా గూడా తెలుసుకోగలుగుతారు. సో, తెలివైన వాడేమో న్యాయ పుస్తకాల నుంచి, ఈ శాస్త్రాల నుంచి దొంగతనం తప్పు, ఇది మంచిది గాదు, దొంగతనం జేస్తే మనకి శిక్ష బడుతుంది అని తెలుసుకుంటాడు వివేకవంతుడు. తెలివి తక్కువ వాడు దొంగతనం చేసిన తర్వాత మరి బంధించబడి శిక్ష పడ్డప్పుడు గానీ దొంగతనం చేయకూడదని తెలుసుకోలేడు. స్వయంగా అది అనుభవించిన తర్వాత అయ్యో! ఈ పని చేయబట్టి మనకి శిక్షొచ్చింది. ఇంక నుంచి చేయకుండా ఉండాలని తెలుసుకుంటాడు. స్వయంగా ఏది చదివి తెలుసుకోలేకపోయినా పోనీ అలా ఎక్స్‌పీరియన్స్‌తో తెలుసుకుంటాడు. దుర్మార్గుడు, మూర్ఖుడు చూసిన విషయాన్నైనా, విన్న విషయాన్నైనా అలాగే శిక్షింపబడ్డ తర్వాత కూడా దొంగతనం చేస్తూనే ఉంటాడు. కొంతమంది శిక్ష పడ్డాక కూడా మళ్ళీ బయటికి వెళ్ళి మళ్ళీ దొంగతనాలు చేస్తూ ఉంటారు కదా! సో, అలాంటి వాడు ప్రాయశ్చిత్తం చేసుకున్నాడు ఇంతకుముందు చేసిన దొంగతనానికి. కానీ ప్రభుత్వం చేత శిక్షింపబడ్డా ఏ ప్రయోజనం లేదు. మళ్ళీ అదే పని చేస్తున్నాడు. కాబట్టి ఈ శిక్ష ప్రాయశ్చిత్తంగా మనం అనుకున్నా గూడా, అలాంటి ప్రాయశ్చిత్తం వల్ల ఏం లాభం కలుగుతోంది? అతనికి శిక్ష వేశాం బానే ఉంది. పోనీ ఆ శిక్షతో నేర్చుకున్నాడా? లేదు. మళ్ళీ బయటికి వెళ్ళి అదే పని చేస్తున్నాడు. ఇంకా ఆ శిక్ష వల్ల ఏమిటి ఉపయోగం? అని పరీక్షిత్ మహారాజు ప్రశ్నిస్తున్నాడనమాట. ఇది భాగవతంలో. దృష్టశ్రుతాభ్యాం యత్పాపం జానన్నప్యాత్మనో హితం కరోతి భూయో వివశః ప్రాయశ్చిత్తమధోకధం క్వచ్చిన్నివర్తతే భద్రాత్ క్వచిచ్చరతి తత్పునః ప్రాయశ్చిత్తమధోపార్థం మన్యే కుంజర శౌచవత్. ఇటువంటి ప్రాయశ్చిత్తాన్ని అతడు ఏనుగు స్నానంతో పోల్చాడు. అంటే ఏమిటి? శిక్ష వేయించుకుని, శిక్ష అనుభవించి బయటకొచ్చి మళ్ళీ అదే తప్పు చేసే ప్రాయశ్చిత్తం అటువంటి పనిష్మెంట్‌ని ఏనుగు నదిలో దిగి చక్కగా స్నానం చేసి, మళ్ళీ ఒడ్డుకు రాగానే శరీరం మీదంతా మట్టి జల్లుకుంటుంది.
ఇంకా స్నానం చేసి ప్రయోజనం ఏముంది? అలాగే ఆధ్యాత్మిక సాధకులు కూడా ఎంతోమంది హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ఉంటారు. ఆ జపం మన పాపాలన్నీ కూడా నశింపజేస్తుందని అనుకుంటారు. అనుకుంటూ చేయకూడని పనులెన్నో చేసేవాళ్ళు కూడా ఉన్నారు అంటున్నారు. మరి అంతే గదా! కొంతమంది మనం భగవంతుడిని ప్రార్థించి, పూజలు చేసి, దేవుడి దగ్గరికి వెళ్ళి, వ్రతాలు చేసి, ఇలాగే మంత్రం చెప్పేవాళ్ళు గూడా ఇలా చేసేవాళ్ళున్నారు అంటున్నారు. భగవంతుడి యొక్క పవిత్ర నామాన్ని జపించేటప్పుడు చేసే దశాపరాధాలు కొన్ని చెప్పారు. 10 అఫెన్సెస్ అని, అది గూడా మంగళహారతి అయిన తర్వాత రోజు చదువుతారు. 10 ఈ నామాలు చదివి ఇలాంటి తప్పులు చేయడం గూడా ఒక అపరాధం అని. సో, వాటిల్లో ఒకటి 10 అపరాధాల్లో ఇది గూడా ఒకటి. ఇలా తప్పులు జేయడం. ఏది భగవన్నామాన్ని జపిస్తూ. దీనిని నామ్నో బలాద్యస్య హి పాపబుద్ధి అంటే హరే కృష్ణ మహామంత్ర జపబలం ఉంది గదా! అని అనే ధైర్యంతో పాపకార్యాలు జేయడం అన్నమాట. మనం జపం జేస్తున్నాం, బోలెడు పుణ్యం వస్తుంది. సో, పాపాలు చేయొచ్చు అన్నట్లుగా. అలాగే కొంతమంది ఈరోజు మనం చూస్తాం ఈవెన్ క్రిస్టియన్స్ కూడా మీరు తెలుసో లేదో మీకు వెళ్ళి అక్కడ ఫాదర్ అంటే ప్రీస్ట్ ఉంటాడు కదా చర్చ్‌లో. వెళ్ళి వాళ్ళ పాపాలన్నిటి నుంచి విముక్తి కలుగుతుంది అనే విశ్వాసంతో చర్చ్‌కి వెళ్తారు. ఆ ఫాదర్ ముందు వాళ్ళు వాళ్ళ పాపాలన్నీ చెప్తారు. ఇలా వాళ్ళేదైనా తప్పులు చేస్తే. చెప్తే ఏంటంటే పాప విమోచనం కలుగుతుందని అనేటటువంటి ఆ పశ్చాత్తాపం ఉంటే పాపాలు కొన్ని పోతాయని చెప్తారు గదా! సో, పశ్చాత్తాపం చెందితే ఆ వారం అంతా చేసిన పాపాల నుంచి విముక్తి కలుగుతుందనే విశ్వాసంతో వాళ్ళు వెళ్తూ ఉంటారు చర్చ్‌కి. సో, శనివారం గడిచి మళ్ళీ ఆదివారం రాంగానే రాబోయే సోమవారం నాడు క్షమింపబడతాం గదా! అని చెప్పి మళ్ళీ ఈ వారం అంతా వాళ్ళేదైనా తప్పులు చేసినా ఓకే అని అనుకుంటారనమాట. అందుకే మరి ఈ రోజుల్లో ఎంతో జ్ఞానవంతుడైన ఈ పరీక్షిత్ మహారాజు ఇలాంటి ప్రాయశ్చిత్తాన్ని ఖండించారు అని చెప్తున్నారు. ఏది? శిక్ష అనుభవించడం, వెళ్ళడం, శిక్ష తీసుకున్నాను, మళ్ళీ వెళ్ళి తప్పు చేయడం, మళ్ళీ రావడం. అది. అటువంటి ప్రాయశ్చిత్తం వేస్ట్. అటువంటి పనిష్మెంట్, అటువంటి పశ్చాత్తాపం గూడా వేస్టే. జ్ఞానంలో అతనికి సమానుడు గాని, అంటే పరీక్షిత్ మహారాజుకి సమానుడు గాని ఆహ్, హ్మ్. అతనికి ఆధ్యాత్మిక ఆచార్యుడవ్వడానికి తగిన సుఖదేవ గోస్వామి ప్రాయశ్చిత్తాన్ని గురించి ఈ పరీక్షిత్ మహారాజుకున్న అభిప్రాయం కరెక్టేనని ఆయన నిర్ధారించారు. అవును, ఒక పుణ్యకార్యం ఒక పాప కార్యానికి విరుగుడు కాదు. మనం ఏదైనా పాపం చేసి తర్వాత ఒక పుణ్యం చేస్తే ఈ పాపం పోతుందనుకోవడం కరెక్ట్ కాదంటున్నారు. నిజమైన ప్రాయశ్చిత్తం ఏమిటి అంటే మనలో ఉన్న ఈ భక్తి భావాన్ని మేల్కొల్పడమే. భక్తి భావం అంటే ఏమిటి? ఆ ప్యూర్ తత్వం. ఆ నిష్కల్మష ప్రేమ తత్వం. రాగద్వేషాలకు అతీతమైన తత్వం ఉండాలి. ఎవరి పట్ల ద్వేషం అనేది లేకుండా. విపరీత రాగం గూడా ఏమిటి? రాగం మంచిదేగా, ప్రేమేగా అనుకుంటాం. కానీ ఆ రాగంలో ఏముంది? స్వార్థం ఉంది. మన వాళ్ళ పట్ల ఉంటుంది రాగం. నా వాళ్ళు అని బయట వాళ్ళ పట్ల ఉంటుందా? అది అందరి పట్ల ఉండాలి. ఈ స్పెసిఫిక్ స్వార్థంతో కూడిన రాగం కాదు. అది రాగద్వేషాలకు అతీతం అన్న మాటకర్థం. నిజమైన ప్రాయశ్చిత్తం నిజమైన జ్ఞానాన్ని తెలుసుకోవడం. అది. దాని కొరకు మరి ఒక విధానం ఉంది. మనం అవలంబించాలి కొన్ని నియమాలు, నియమబద్ధంగా ఉండాలి. క్రమబద్ధమైన ఆరోగ్య విధానాన్ని పాటించే వాళ్ళు జబ్బులు రాకుండా ఉంటారు. ఇష్టం వచ్చినట్లు తినడం, మరి పద్ధతిగా లేకుండా ఏది పడితే అది తినడం, లేట్‌గా తినడం, ఎక్కువగా తినడం, తినకూడనివి తినడం, ఇవన్నీ చేసినప్పుడు ఏమవుతుంది? హెల్త్ పాడవుతుంది. కానీ పద్ధతిగా డిసిప్లిన్డ్‌గా తినేవాళ్ళు ఎప్పుడు కొంచెం ఆరోగ్యంగా ఉంటారు జనరల్‌గా. సో, అలాగే మనుషులు గూడా నిజమైన జ్ఞానాన్ని తెచ్చుకోవాలి అన్నప్పుడు కొన్ని సిద్ధాంతాలు పాటించాల్సిన అవసరం ఉంది అంటున్నారనమాట. మనం జ్ఞానం తెచ్చుకోవాలి అంటే కొన్ని డిసిప్లిన్డ్ లైఫ్ ఉండాలి మనకి. అప్పుడే జ్ఞానం వస్తుంది. ఇలా క్రమబద్ధమైన డిసిప్లిన్డ్ లైఫ్‌నే తపస్సు అంటారు. మనం చదివాం గదా! శ్రద్ధాత్రయ విభాగ యోగంలో ఏం చదివాం? శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు. అంటే కళ్ళు మూసుకొని, ముక్కు మూసుకొని చేస్తున్నామా? లేదు. మన రోజువారీ ప్రవర్తన. శారీరక తపస్సు అంటే పెద్దలను, పూజ్యులను గౌరవించడం, మరి భగవంతుడిని గౌరవించడం, బ్రాహ్మణుల్ని, ద్విజుల్ని గౌరవించడం, తర్వాత పవిత్రంగా ఉండడం, ఒక క్రమ పద్ధతిలో ఉండడం, సరియైన ఆహారాన్ని తీసుకోవడం, ఎవరిని హింసించకుండా ఉండడం, ఇవన్నీ శారీరక తపస్సులను చూస్తాం. మానసిక తపస్సు రాగద్వేషాలకు అతీతంగా పవిత్రంగా మనస్సునుంచుకోవడం. ఆ తర్వాత మరి వాక్ తపస్సు సత్యము, హితము, ప్రియము అయిన మాట ఉద్వేగం లేకుండా
ఉన్న మాట మాట్లాడాలి. ఇవన్నీ తపస్సులు. అలాగే ఒక క్రమబద్ధమైన జీవితాన్ని మనం ఆ రకంగా గడిగినప్పుడు అదే తపస్సు అంటున్నారు. కరెక్ట్ అయిన మార్గంలో మన ప్రవర్తనే తపస్సు. ఈ తపస్సుని, బ్రహ్మచర్యాన్ని అభ్యసించడం ద్వారా మనస్సుని, ఇంద్రియాల్ని నియంత్రించడం ద్వారా తమకున్నటువంటి దానిని అవతల వాళ్ళకు పంచుతూ దానం చేయడం ద్వారా, మరి వీలైన ఎప్పుడూ సత్యాన్ని పలకడం ద్వారా, శుచిగా ఉండడం ద్వారా, శుచిగా ఉండడం అంటే బాహ్య శుచిత్వమే కాదు, మానసికంగా పవిత్రంగా ఉండడం ద్వారా, అంటే నిష్కల్మషత్వంతో ఉండడం ద్వారా, చెడు ఆలోచనలు లేకుండా యోగాసనాలు అభ్యసించడం ద్వారా ఎవరైనా క్రమమైన నిజమైన జ్ఞానాన్ని భగవద్భక్తిని ఆ స్థితికి ఉద్ధరించబడతారు అని చెప్తున్నారు. సో ఇలాంటి ఒక నియమబద్ధమైన జీవితాన్ని, తపస్సును, బ్రహ్మచర్యాన్ని, ఇంద్రియాల్ని, మనస్సును కట్టుకోవటం ద్వారా, అసలు అది అన్నిటికంటే ముఖ్యం. అలాగే ఉన్నదాన్ని నలుగురితో పంచుకోవడం ద్వారా, మరి ఎప్పుడు సత్యాన్ని పలకడం, పవిత్రమైన మనస్సుతో ఉండడం, యోగాసనాలు కూడా దాంట్లో ఒక పార్ట్‌గా చెప్తున్నారు. ఇలా అంటే ఒక డిసిప్లిన్డ్‌గా ఉండడం అన్నమాట. ఈ రకంగా నిజమైన జ్ఞానాన్ని, భక్తి భావాన్ని పెంచుకోవచ్చు. ఏమైనా ఎవరికైనా సరే ఒక శుద్ధ భక్తుడి సాంగత్యం గనుక లభించే అదృష్టం కలిగిందంటే, ఇక అతడు ఈ కఠినమైన యోగ విధానంతో మనస్సును కంట్రోల్ చేసుకోవడానికి అవసరమైన పద్ధతులన్నిటినీ కూడా క్రమంగా ఈ ఈ అతను పాటించగలుగుతాడు. అంటే ఎవరైనా శుద్ధ భక్తులు సాంగత్యం మనకి దొరికింది అంటే, వాళ్ళ యొక్క సాంగత్యంతో మనం క్రమేణా ఇవన్నీ నేర్చుకోగలుగుతాం. అంటే అక్రమ సంబంధాలు, మాంసభక్షణలు, మత్తు పదార్థాలు, జూదమాటం, ఇవన్నీ ఇక అసలు మరీ వర్స్ట్ హ్యాబిట్స్. అవి వదలటం వల్ల మరి అలాగే ఒక ప్రామాణిక గురువు యొక్క మార్గనిర్దేశంలో భగవత్ సేవలో నెలకొనడం ద్వారా మనం ఈ చెడు భావాలన్నిటినీ కూడా అధిగమించి మనం ఈ భక్తి భావంలోకి వెళ్ళడానికి సాధ్యపడుతుంది అంటున్నారు. ఎప్పుడు ఒక శుద్ధ భక్తుడి సాంగత్యం లభించినప్పుడు. ఈ సులభ విధానమే ఈ రూప గోస్వామి మనకి ఇక్కడ చెప్పారు. అంటే శుద్ధ భక్తుల యొక్క సాంగత్యం ఎంత ఇంపార్టెంట్, ఈ ఈ నియమబద్ధమైన జీవితం గడపడం ఎంత ఇంపార్టెంట్ అన్న విషయం చెప్పారు ఆయన ఇక్కడ అంటున్నారు. సో మొట్టమొదట వాక్శక్తిని నియంత్రించాలి. అందరికీ మాట్లాడే శక్తి ఉంది. అవకాశం లభిస్తే చాలు మాట్లాడాలని చూస్తాం కదా. మరి అనవసరపు విషయాలు చర్చించడం ఆపడం. ఏదో పొలంలో కప్పలు గనక బెకబెకలాడుతున్నట్లు ఎంత అనవసరమైన విషయమైనా మనం చెప్పకపోతే మనకి ఏదైనా చెప్పాలంటే అది చెప్పే వరకు మనకు తోచదు. అవతల వాళ్ళు మాట్లాడుతున్నా మనం ఎదుటి మాట్లాడి మన మాట వినాలి వాళ్ళన్నట్లుగా చెప్తూ ఉంటాం. కప్ప బెకబెకలు దయచేసి ఇక్కడికి వచ్చి నన్ను తిను అంటూ పాములను ఆహ్వానిస్తున్నట్లే అవుతుంది. అనవసరంగా అది బెకబెకమంటే అది మరణాన్ని ఆహ్వానించినట్లే కప్ప. అలాగే మానవులు మరి ఈ మాటలన్నీ కూడా అనవసరపు మాటలు కూడా కప్పల బెకబెకలే అని అంటున్నారనమాట. సో అర్ధరహితమైన మాటలు మాట్లాడటం, వాళ్ళని వాళ్ళు కబలించడం కోసమే ఇలా మరణాన్ని మరి మాటల్లో కూడా పాపం వస్తుంది. మాట కూడా కర్మని చూసాం కదా. మరి తప్పు మాటలు మాట్లాడినప్పుడు అది కూడా అనవసరమైనటువంటి పాపాన్ని మనం తెచ్చుకున్నట్టే. కాబట్టి వాక్కుని నియంత్రించడం అంటే ఇక మనం పైకి మౌనంగా ఉండడమే కాదు, మనస్సును కూడా అన్నెసెసరీ థాట్స్ లేకుండా మౌనంగా ఉంచడం. అందుకే ఈ భగవన్నామ స్మరణ చేసినప్పుడు మనకి అన్నెసెసరీ థాట్స్ రాకుండా ఉంటాయన్నమాట. సో సో వాక్కు అన్నప్పుడు అది వాక్ అంటే కృష్ణ కథా విధానం అంటున్నారు రూప గోస్వామి. ఆయన నియంత్రించబడ్డ వాక్కు అంటే, వాక్కుని నియంత్రించుకోవడం అంటే కృష్ణ కథా విధానం అంటే ఏమిటి? భగవంతుణ్ణి, శ్రీకృష్ణుణ్ణి స్తుతించే విధానం. అదే వాక్కుని నియంత్రించాలి అంటే భగవంతుని గురించి మాట్లాడితే ఆయన లీలలు చెప్పడం, ఇటువంటివి. అంటే అవసరమైన విషయాలు చెప్పిన తర్వాత అన్నెసరీ మాటలు అనవసరం. సో ఈ కృష్ణ కథని చెప్పుకోవచ్చు, భగవన్నామాన్ని చెప్పొచ్చు. ఈ విధంగా నాలుక భగవంతుడి యొక్క నామాన్ని, రూపాన్ని, గుణాన్ని, లీలల్ని స్తుతించాలి. ఈ కృష్ణ కథా ప్రచారకులు ఎప్పుడూ మరణ బంధాలకు వాళ్ళ అతీతులే అంటున్నారు. సో వాక్వేగాన్ని నియంత్రించడం వల్ల కలిగే ప్రయోజనం ఇదే అంటున్నారు. సో వాక్కుని మనం ఈ రకంగా నియంత్రించగలిగితే
మనం మరి ఈ మరణ బంధాలకు అతీతులుగా ఉంటారు అంటున్నారు. ఎవరైనా సరే అశాంతితో ఉన్నారనుకోండి, లేదా మనస్సు ఏదైనా చంచలంగా మనోవేగం ఇది ఉన్నప్పుడు మనస్సును భగవంతుడి పాదాలపై స్థిరంగా నిలపగలిగితే వాళ్ళు మనస్సును నియంత్రించగలుగుతారు అంటున్నారు. మనస్సు ఏదైనా చంచలంగా ఉన్నా, ఏదైనా అశాంతితో ఉన్నా అది భగవత్పాదాల పైన నిలపగలిగితే వాళ్ళకి బాగుంటుంది. ఇది చైతన్య చరితామృతంలో కూడా ఏం చెప్పారు అంటే, శ్రీకృష్ణుడు సూర్యుడి వంటి వాడు, మాయేమో అంధకారం, అంధకారం చీకటే కదా ఈ మాయ. భగవంతుడు వెలుగు, సూర్యుడు వంటి వాడు. సూర్యుడు ఉన్న చోట చీకటే ఉండదు. కాబట్టి మన మనసులో గనక భగవంతుడు ఉన్నట్లయితే మాయా ప్రభావమే మన మీద ఉండదు. మాయ వల్ల మనకు వచ్చే కలవరానికి అవకాశమే లేదు అంటున్నారు. సో మనసులో భగవంతుడిని ప్రతిష్ఠించుకుంటే మనకి మాయ వల్ల వచ్చే చీకటి కానీ కలవరం కానీ ఉండదు అంటున్నారనమాట. సో అది మనసంతా ఖాళీగా ఉంచుకోవాలని ట్రై చేయడం కూడా కష్టం. అది కృత్రిమం అంటున్నారు. ఆ శూన్యం స్థిరంగా ఉండదు. కాబట్టి ఎవరైనా నిరంతరం భగవంతుని గురించి ఆయన్ని ఏ రకంగా మనం భక్తితో సేవించాలి అలా ఆలోచించినప్పుడు సహజంగానే మన మైండ్ కంట్రోల్ అవుతూ ఉంటుంది అదర్ విషయాల మీద నుంచి. సో ఎందుకంటే మనం భగవంతుడి మీద కాన్సంట్రేట్ చేసి అలా ఉన్నప్పుడు అంటున్నారు. అలాగే క్రోధాన్ని కూడా నియంత్రించవచ్చు, కోపాన్ని మరి పూర్తిగా నియంత్రించడం కూడా కష్టం, ఆపుకోవడం. అయితే మనం భగవంతుడిని గాని, భక్తుల్ని గాని దూషించే వాళ్ళపై క్రోధం ఉపయోగిస్తే అది ఏదో భక్తి భావంతో కనీసం క్రోధాన్ని ఉపయోగించిన వాళ్ళం అవుతాము. కానీ జనరల్‌గా క్రోధం అనే దాన్ని ఆపాలి. ఇప్పుడు నిత్యానంద ప్రభు అని ఉన్నారు. ఆయన ఎవరంటే చైతన్య మహాప్రభువుకి ముఖ్య స్నేహితుడు. ముఖ్య శిష్యుడు, ఒక రకంగా స్నేహితుడు. సో, ఈ నిత్యానంద ప్రభువు బలరాముడు అవతారం అని చెప్తారు. సో, ఆయన ఒకసారి నిత్యానంద ప్రభుని ఎవరో ఒక ఇద్దరు దుష్టులు ఆయన్ని నిందిస్తూ, ఆయన్ని గాయపరుస్తారు. అప్పుడు చైతన్య మహాప్రభు క్రోధం చూపిస్తారనమాట వాళ్ళ మీద. తృణాదపి సునీచేన తరురపి సహిష్ణునా అంటారు. అంటే ఇది శిక్షాష్టకంలో ఒక లైన్ అనమాట. దాంట్లో దాని అర్థం ఏమిటంటే, మానవుడు ఎలా ఉండాలంటే గడ్డి పరకను మించినటువంటి నమ్రత, వినయంతో, వృక్షం కంటే కూడా ఎక్కువ సహనంతో. మరి చెట్టుకి ఎంత సహనం, మరి కొమ్మలు కోస్తాము, దులుపుతాము, దాన్ని కొట్టేస్తూ ఉంటారు, ఎన్నో చేస్తాం. అయినా పాపం అది ఉన్నంత వరకు మనకి నీడనిస్తుంది, పళ్ళనిస్తుంది, పువ్వులనిస్తుంది, అన్నీ ఇస్తుంది. సో వృక్షం కంటే ఎక్కువ ఓర్పుతో ఉండాలి. గడ్డి పరకని మనం కాళ్ళ క్రింద తొక్కుతూ ఉంటాం. అయినా పాపం అది అలా మనం తొక్కిన పడుతూ ఉంటుంది. సో అలా గడ్డి పరకని మించిన నమ్రత, వినయము, వృక్షం కంటే ఎక్కువ సహనం ఉండాలి అని ఆయన రాస్తారనమాట. మనిషికి అలా ఉండాలి మనం అని. అలా చైతన్య మహాప్రభు శిక్షా అష్టకంలో చెప్పారు. ఆయన క్రోధం ఎందుకు చూపారని ఎవరైనా ప్రశ్నించవచ్చు. ఇక్కడ మనం ఒక విషయాన్ని గమనించాలి. ఏమిటి అంటే, ఎవరైనా సరే మనల్ని అవమానించినా గానీ మనం సహించాలి, సిద్ధంగా ఉండాలి. ఎవరైనా వచ్చి మనల్ని అవమానించినా మనం ఊరుకోవాలి. కానీ ఎవరైనా సరే భక్తులని నిందిస్తే మాత్రం నిజమైన భక్తుడు సహించడు అంటున్నారు. సో భగవద్భక్తుల్ని ఎవరైనా సహించినా, గాయపరిచినా మరి అపరాధం చేసిన వారి పట్ల వాళ్ళు క్రోధాన్ని చూపిస్తారు అని చెప్తున్నారు. సో క్రోధాన్ని పూర్తిగా నిగ్రహించుకోవడం కష్టం. అయినా సరి అయిన విధంలో దాన్ని ఉపయోగించాలి. ఇప్పుడు హనుమంతుడు కోపంతోనే కదా లంకా దహనం చేశాడు ఆయన. అయినా కూడా ఆయన మరి భగవంతుడి యొక్క, రామచంద్రుడి యొక్క అత్యున్నత భక్తుడు ఎవరు అంటే మరి హనుమంతుడిని మించిన భక్తుడు లేడు. కాబట్టి ఆయన క్రోధాన్ని అవసరమైనప్పుడు సరి అయిన ఒక రీజన్ ఉంది కాబట్టి క్రోధాన్ని అక్కడ ఉపయోగించాడు. అలాగే అర్జునుడిని కూడా మనం ఇంకో ఎగ్జాంపుల్గా తీసుకోవచ్చు అంటున్నారు. మరి కురుక్షేత్ర యుద్ధం చేయడానికి రెడీగా లేడు. అయినా కూడా భగవంతుడు నువ్వు తప్పకుండా పోరాడాలి అని చెప్పినప్పుడు ఇక అతను ఆ యుద్ధానికి అవసరమైనటువంటి క్రోధం వరకు తెచ్చుకున్నాడు. అది భగవంతుడి యొక్క ఆదేశం కాబట్టి. అట్లా కొన్ని టైమ్స్లో నువ్వు చేయాల్సినప్పుడు సరి అయిన రీజన్ కోసం ఉపయోగించవచ్చు. అంతేగాని క్రోధం అనేది మామూలుగా ఉండకూడదు
అంటున్నారు. ఇక జిహ్వ చాపల్యం చెప్పారు కదా! ఈ వేగాలన్నమాట. ఇవన్నీ మనల్ని చేసి ఇవన్నీ చాపల్యం అంటే ఇక అది తినాలి, ఇది తినాలి అనిపిస్తూ ఉంటుంది గదా! ఇక రుచిగా ఉండే పదార్థాలు తినాలనిపించడం మన అందరికీ అనుభవపూర్వకమే. అయితే మనం జిహ్వను దాని ఇష్ట ప్రకారం తినేందుకు అంగీకరించకుండా ఏం చేయాలంటే తినాలి అనిపించినప్పుడల్లా మనం మన కోసమే చేసుకొని తినకుండా దాన్ని ప్రసాదంగా మార్చి ఆ రకంగా నియంత్రించాలి అంటున్నారనమాట. సో, భక్తుడి స్వభావం ఎలా ఉంటుందంటే భగవంతుడు ప్రసాదాన్ని ప్రసాదిస్తేనే స్వీకరిస్తాడు. సో, జిహ్వ చాపల్యం గాని, ఈ జిహ్వ వేగాన్ని గాని నియంత్రించాలంటే, కంట్రోల్ చేయాలంటే ఇదే మార్గం అంటున్నారు. ఎవరైనా సరే కొన్ని నియమిత సమయాల్లోనే ప్రసాదాన్ని ఎప్పుడు పడితే అప్పుడు వెళ్ళి అట్లా తినేయకుండా కొన్ని టైమ్స్‌లో ప్రసాదంగా తీసుకోవాలి. ఇప్పుడు మిఠాయి దుకాణాల్లోనూ, భోజనశాలలోనూ జిహ్వ చాపల్యాన్ని మనం తృప్తిపరచుకోవడానికి హ్మ్, వెళ్ళి కొనేసుకొని కడుపు నింపుకోవడం కాదు. ప్రసాదాన్ని మాత్రమే తీసుకోవాలనే నియమానికి గనక మనం కట్టుబడ్డాము అంటే, మనం నాలుక వేగాన్ని, ఉదర వేగాన్ని గూడా నియంత్రించవచ్చు అంటున్నారు. మరి అదే నియమంతో ఉన్నామనుకోండి, ఎక్కడ ఏది చూసినా తినేయం గదా! మనం ప్రసాదమే తీసుకోవాలనుకున్నప్పుడు, మనం ఇంట్లో వండుకొని నైవేద్యం పెట్టిన తర్వాతే తీసుకుంటాం ఏదైనా. అలాగే బయటికి వెళ్ళినా ఏదైనా టెంపుల్ అయితే భగవంతుడి ప్రసాదం తీసుకుంటాం. సో, ఒకవేళ మనం ఏదైనా బయటికి వెళ్ళి బయట తీసుకోవాల్సి వస్తే తప్పనిసరి అయినప్పుడు, మనం మనసులోనే ప్రార్థన చేసుకొని భగవంతుడికి అర్పించి, ఆయన ప్రసాదంగా స్వీకరించాలి. అది జనరల్‌గా అట్లా ఉన్నప్పుడు మనం గబుక్కున ఏది పడితే అప్పుడు, ఎప్పుడు పడితే అప్పుడు ఇట్లా తినేయకుండా ఒక పద్ధతిగా తినడం అలవాటవుతుంది. అలాగే మనం ఒక టైంకి తినడం. ఆహ్, మరి మామూలుగా అయితే వెళ్ళి ఏదైనా కనిపిస్తే వెంటనే నోట్లో వేసుకుంటూ ఉంటాం. ఈ ప్రసాదమే తినాలనుకున్నప్పుడు మనం అది భగవంతుడికి అర్పించి తింటున్నప్పుడు ఒక పద్ధతి ఏర్పడుతుందనమాట. అలాగే అన్నెసెసరీగా మధ్య మధ్యలో తినడం గూడా తగ్గుతుంది. దాంతో నాలుక జిహ్వ వేగాన్ని కంట్రోల్ చేసుకుంటాం క్రమేణా. ఉదర వేగాన్ని కంట్రోల్ చేసుకుంటాం. తినడం తగ్గిస్తాం. ఒక టైంకి పద్ధతిగా తింటాం గాబట్టి. సో, అది. అలాగే జననేంద్రియాల వేగం సంభోగ వాంఛ అనవసరంగా ఉపయోగించకుండా నియంత్రించవచ్చు అని చెప్పి చెప్తున్నారు. హ్మ్. సో, కొంతమంది మరి ఇట్లా పిల్లలు సంతానం కలిగిన బృందావనంలో గురుకుల పాఠశాలలు పంపుతూ ఉంటారు. అక్కడ శిక్షణ భక్తి గురించి శిక్షణ అది ఇస్తూ ఉంటారు. ఆహ్, హ్మ్. ఇలా పిల్లలు ఉన్నప్పుడు వాళ్ళకి భక్తి భావాన్ని నేర్పించాలి అని చెప్పి చెప్తున్నారు. ఈ విధంగా మరి ఈ భక్తి భావంతో ఇంద్రియాలను పూర్తిగా మనం నియంత్రించడానికి ఎవరైతే మరి సాధన చేస్తారో వాళ్ళు ఆధ్యాత్మిక ఆచార్యుడిగా ఉండడానికి అర్హులవుతారు అని చెప్పి చెప్తున్నారు. సో, మన దేహంలో 3 రకాల ప్రేరణలుంటాయి. వాక్ వేగం, మనోవేగం, శరీర వేగం. ఈ 3 కలిగిస్తుందని చెప్పి భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ ఈయనెవరంటే ప్రభుపాద యొక్క గురువనమాట ఈయన. ఆయన చెప్పారు. ఏమని? వాగ్వేగం, మనోవేగం, శరీర వేగాలు మన బాడీలో ఈ 3 ఉంటాయి. అంతే గదా! మాట తొందర, మనస్సు ఈ మనస్సుకున్న వేగం అసలు లైట్‌కి కూడా ఉండదంటారు. మరి ఇక్కడ కూర్చుంటే మనకి వెంటనే మైండ్ ఎన్నో చోట్లకు ఒక్క నిమిషంలో ఎన్నో చోట్లకి వెళ్ళొచ్చేస్తుంది. శరీర వేగం బాడీ గూడా మరి ఈ వేగాలన్నీ గూడా కలిగిస్తుంది. ఆహ్, మన యొక్క భౌతిక భావన అని చెప్పి ఆయన చెప్పారు. ఉపదేశామృతం గురించి ఆయన గూడా అనువృత్తి వివరణ అని చెప్పి ఆయన దీని గురించి ఒక వ్యాఖ్యానం రాశారనమాట. అందులో చెప్పారు. సో, జీవి 3 రకాల వేగాలకు దాసుడైనప్పుడే అతని జీవితం అంతా అమంగళకరం అయిపోతుంది. ఏది వాక్కు వేగం ఉన్నా, మనోవేగం ఉన్నా, శరీర వేగం అంటే ఈ జననాంగాలు వీటిని తృప్తిపరచుకోవాలని అటువంటిదున్నా అమంగళకరం అయిపోతుంది. ఈ వేగాలన్నీ అరికట్టుకోవడానికి ప్రయత్నించే వాళ్ళనే తపస్విలు. తపస్సు అంటే ఇక వేరే అక్కర్లేదు. ఈ మనస్సును, మాటను, శరీరం ఉదరాన్ని మరి జిహ్వను, జననేంద్రియ వేగాలు కంట్రోల్ చేసుకునే వాళ్ళే తపస్సులు అంటున్నారు. అటువంటి తపస్సుతో భగవంతుడి ఆహ్, భక్తి మనం ఈ భౌతిక ప్రలోభాలన్నిటిని గూడా అధిగమించొచ్చు అంటున్నారు. ఎవరైతే ఈ రకమైన తపస్సులో నెలకొలగలుగుతారో వాళ్ళు ఈ భౌతిక మాయని తప్పించుకోగలుగుతారు అంటున్నారు. సో, వాక్వేగం గురించి చెప్పాల్సొచ్చినప్పుడు ఇంకా మరి
ఏ నియమ నిబంధనలు లేకుండా జీవితంలో భోగాలు అనుభవించాలి అనుకునే వాళ్ళు ఇలా వ్యర్థమైన మాటల గురించి ప్రస్తావిస్తూ ఉంటారు. అలాంటి మాటలు సాహిత్యం వాగ్వేగానికి ప్రత్యక్ష నిదర్శనాలు అంటూ చెప్తున్నారు. సో, ఉపయోగం లేని గ్రంథాలు రచించడం ఇదంతా వాగ్వేగమే అంటున్నారనమాట. మరి మనం ఎన్నో చూస్తాం పనికిరాని బుక్స్, దానివల్ల ఎవరికీ ఏ ఉపయోగం లేని బుక్స్, ఇవన్నీ గూడా వాక్వేగమే, వాటి ఫలితాలే అంటున్నారు. ఇటువంటి స్వభావాన్ని అరికట్టాలన్నప్పుడు మనం భగవంతుడికి సంబంధించిన విషయాలు చర్చించడం వైపుకి మనస్సును మరల్చాలి. అందుకే భాగవతంలో గూడా ఏం చెప్తారంటే, సమస్త ప్రపంచ వాతావరణాన్ని పవిత్రం చేసే భగవంతుడి వైభవాల్ని వర్ణించనటువంటి వాక్కులు మహాత్ములైన వారిచే వాళ్ళేమనుకుంటారంటే, అయి కాకుల తీర్థాలనుకుంటారు. భగవంతుడి యొక్క వైభవాన్ని వర్ణించని వాక్కు అది కాకి తీర్థమే అంటున్నారు. పరమహంసలైన వాళ్ళు యథార్థానికి దివ్యధామంలో ఉంటారు కాబట్టి అలాంటి వాయస తీర్థంలో వాళ్ళు ఆనందాన్ని పొందలేరు. ఇటువంటి మాటల్లో వాళ్ళు ఆనందాన్ని పొందలేరు. ఇది భాగవతంలో మొదటి స్కందం 5వ అధ్యాయం 10, 11 శ్లోకాలిది. నయద్వచశ్చిత్ర పదం హరేర్యశో జగత్ పవిత్రం ప్రగృణీత కర్హిచిత్ తద్వాయసం తీర్థముషంతి మానసా నయత్ర హంస నిరమంత్యు శిక్షయ. వాళ్ళకి అది శిక్షలాగా ఉంటుందన్నమాట. ఈ పరమహంసలైన వాళ్ళకి భగవంతుడికి సంబంధించిన, ఆయన వైభవానికి సంబంధించిన మాటలు కాని మాటలు వాళ్ళకి ఏదో కాకుల తీర్థాల్లాగా ఉంటాయి అంటున్నారు. అంతేకాకుండా తద్వాగ్ని సర్గో జనతాఘ విప్లవో యస్మిన్ ప్రతిశ్లోకమబద్ధవత్యపి నామాన్యనంతస్య యశోన్కితాని యత్ శృణ్వంతి గాయంతి గృణంతి సాధవః. అంతేకాకుండా అనంతుడైన భగవంతుడి యొక్క నామం గాని, ఆయన యశస్సు, కీర్తి గాని, రూపం గాని, ఆయన లీలల యొక్క దివ్యవర్ణలతో ఉన్న వాంగ్మయం అంతా కూడా దివ్యమైనదని, పెడమార్గంలో బట్టి ప్రపంచ జనులు పాప జీవనంలో విప్లవాత్మక మార్పులు కోసం ఉద్దేశింపబడిన ఈ దివ్యవాంగ్మయం చక్కగా రచింపబడకున్నా కూడా సాధువులైన పవిత్రాత్ములు శ్రవణంతో, కీర్తనలతో వాటిని గ్రహిస్తారు అంటున్నారు. అంటే ఎవరైతే భగవద్ లీలల్ని, ఆయన కీర్తిని, ఆయన రూపాన్ని, దివ్య వర్ణనలతో ఉన్నటువంటి వాంగ్మయం ఎంతో గొప్పగా లేకపోయినా సరే, ఇటువంటి భక్తులు అది వినడానికి, దాన్ని శ్రవణం చేయడానికి, కీర్తించడానికి వాళ్ళు ఎంతో ఇష్టపడతారు. శృణ్వంతి గాయంతి గృణంతి సాధవ. ఈ సాధువులు దాన్ని వినడానికి, దాన్ని గానం చేయడానికి, దాన్ని మరి పవిత్రంగా గ్రహించడానికి సిద్ధంగా ఉంటారు. అది ఎంతో గొప్ప పాండిత్యంతో రాసిన గ్రంథం కాకపోయినా భగవన్నామాన్ని, భగవంతుడి లీలల్ని కీర్తించే ఏ పుస్తకాన్నైనా వాళ్ళు వినడానికి రెడీగా ఉంటారు అని చెప్తున్నారు. అంటే దీని అర్థం ఏమిటంటే, ఇంతకీ భగవంతుడి యొక్క భక్తిని గురించి మనం చర్చించినప్పుడే ఈ అనవసరమైన మూర్ఖపు మాటలు మాట్లాడకుండా ఉంటాం. సో అన్నెసరీ మాటలు మాట్లాడే బదులు భగవంతుడిని కీర్తనలు, వర్ణనలు ఇటువంటివి మాట్లాడుకోవటం, అప్పుడు మాట్లాడినప్పుడు మనకి అనవసర టాపిక్స్ ఉండవని చెప్తున్నారు. సో మనం ఎప్పుడు కూడా భగవంతుడి యొక్క భక్తిని అనుభూతి చెందాలి అనే ఉద్దేశం కోసం మాత్రమే మనం మన వాక్కును ఉపయోగించాలి అంటున్నారు. అవసరమైన మాటలు సరే, ఏదో మన రోజువారీ పనులకి ఏదైనా అవసరమైనప్పుడు మాట్లాడకుండా ఉండమని కాదు, కానీ మిగిలినప్పుడు అన్నెసెసరీ టాక్స్ చేసే బదులు భగవంతుడి యొక్క మాటలు మాట్లాడుకోవటానికే మనం మాటను ఉపయోగించాలంటున్నారు. ఇక మనస్సు వేగం, మనసు కూడా మరి ఎన్నో చోట్లకు వెళ్ళిపోతూ ఉంటుంది కదా. ఈ మనస్సు వేగాన్ని 2 రకాలుగా విభజించవచ్చు. ఒకటేమో అవిరోధ ప్రీతి లేక అనియమతాశక్తి, రెండవది విరోధయుక్త క్రోధం, అంటే నిరాశ వల్ల కలిగే క్రోధం. సో ఒకటేమిటంటే కంట్రోల్ లేకపోవడం వల్ల వచ్చేటటువంటి అన్నిటి మీద ఆసక్తితో, ఇక అంటే కంట్రోల్ లేని కోరికలు అన్నమాట, ఏది చూస్తే అది కావాలని ఆ టైపు. ఇంకొకటేమో ఏదైనా నిరాశ వల్ల మనకి ఏదన్నా రాకపోతే మనకు కోపం వస్తుంది కదా, దానివల్ల కలిగే క్రోధం. సో ఇది 2 రకాలుగా ఉంటుంది. భౌతిక వాంఛల మీద ఆధారపడ్డ విషయాలతో వచ్చే, అంటే భౌతిక కోరికల కోసం మనం విపరీతంగా ఆశపడితే అది అవిరోధ ప్రీతి, ఇప్పుడు మనం చెప్పుకున్నాం కదా. సో ప్రాపంచిక వాంఛలు తీరనప్పుడు వచ్చే కోపం రెండవదన్నమాట, విరోధయుక్త క్రోధం.
అట్లాగే దేహ వాంఛలు కూడా 3 రకాలుగా ఉంటాయి. జిహ్వ చాపల్యం, ఉదర చాపల్యం, జననేంద్రియ చాపల్యం. ఈ 3 ఇంద్రియాలు గూడా మన శరీరంలో ఒకే వరుసలో ఉంటాయి. ఈ 3 జిహ్వ ఏమిటి, ఉదరం ఏమిటి, జననేంద్రియాలు. ఇవన్నీ ఒక లైన్‌లో ఉంటాయన్నమాట. అయితే మన దేహ వాంఛలన్నీ ముందు జిహ్వతో ప్రారంభమవుతాయట. కనుక ఎవరైనా సరే ఈ జిహ్వ చాపల్యాన్ని ప్రసాదం భుజించడం కోసమే మనం లిమిట్ చేయగలిగితే దాన్ని కంట్రోల్ చేసుకోవచ్చు ఆ రకంగా జిహ్వను. ఇక ఉదర వాంఛలు, జననేంద్రియ వాంఛలు వాటంతట అవే కూడా ఇలా మనం ఆహారాన్ని గనక నియంత్రించామంటే ఈ 2 కూడా కంట్రోల్ అయిపోతాయి అంటున్నారు. అందుకని ఈ విషయంలో భక్తి వినోద్ ఠాకూరు ఆయనేమన్నారు అంటే ఆయన ఎవరు అంటే ఆయన హ్మ్. ప్రభుపాదకు ముందున్నది సరస్వతి, భక్తి సిద్ధాంత సరస్వతి గురువు. ఆయనకు ముందున్నది ఇంకొక గురువు. ఆయనకు ముందు ఉన్న గురువు భక్తి వినోద్ ఠాకూర్. ఈయన భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ తండ్రి గారనమాట. ఆయన ఏం చెప్తారు అంటే, సోదరులారా ఈ భౌతిక శరీరం అంతా ఒక అజ్ఞాన కూపం. మన ఇంద్రియాలేమో మనకి పెద్ద శత్రువులు. ఎందుకంటే ఇవి ఆత్మను భోగాలు అనేటటువంటి విషయాల వైపు తోసివేస్తూ ఉంటాయి. ఇంద్రియాలన్నిట్లోకి కూడా జిహ్వ మరీ కోరిక ఎక్కువ ఉన్నది దేనికంటే మన రుచే. ఎంతసేపు ఫుడ్ మీద ఉంటుంది చూడండి, మనకు అది తినాలి ఇది తినాలి. కాబట్టి అన్నిటికంటే ఈ జిహ్వ మరీ కోరిక ఎక్కువగా ఉన్నదనమాట. అది కంట్రోల్ చేసుకోవడం కూడా అన్నిటికంటే జిహ్వను కంట్రోల్ చేసుకోవడం కష్టం. కాబట్టి ఈ జిహ్వను కంట్రోల్ చేసుకోవడానికి భగవంతుడు దయతో తన ఆహారంలోని ఒక శేషాన్ని అంటే ప్రసాద రూపంలో ఆయన మనకిచ్చారు. కాబట్టి ఈ కృష్ణ ప్రసాదామృతాన్ని స్వీకరించండి, రాధాకృష్ణుల గుణగణాలని కీర్తించండి, అని గొంతెత్తి ఆయన్ను గురించి పాడండి అంటున్నారు. ఇది ఈ రకంగా మనం జిహ్వను కంట్రోల్ చేసుకోవచ్చు. ఎప్పుడు ఆయన ప్రసాదాన్ని స్వీకరించినప్పుడు, ఆయన గుణగణాలను స్తుతించినప్పుడు, ఆయన్ని కీర్తించినప్పుడు అని చెప్పి ఆయన ఒక సలహా ఇచ్చారనమాట. ఈ 6 రకాల రుచులు మనం చూసాం ఇప్పుడు. జిహ్వ వేగం, వాక్వేగం, మనోవేగం, క్రోధవేగం. వీటిలో సరే ఈ 6 రకాల రసాలున్నాయి. ఈ జిహ్వ చాపల్యం గురించి చెప్తున్నాం గదా! వీటిలో ఏ ఒక్కదాని రుచి పట్లైనా ఆకర్షింపబడ్డా గూడా మనం జిహ్వ చాపల్యానికి గురవుతాం. కొందరేమో మరి నాన్ వెజ్ అని, ఇటువంటివన్నీ తినాలని, ఇంకా కొందరేమో కాయగూరలు, వేళ్ళు, ఆకులు, దుంపలు వంటి వాటిని తినాలని ఆసక్తితో ఉంటారు. ఏ ఆసక్తి అయినా సరే జిహ్వ చాపల్యాన్ని తృప్తిపరచడానికే గదా! ఏది తిన్నా మన జిహ్వని తృప్తిపరచడానికి. కానీ భక్తులు మాత్రం ఇటువంటి ఇంద్రియ తృప్తి కోసం భోంచేయడం మానేయాలి అంటున్నారు. అంతేగాకుండా ఈ కారం, చింతపండు, మసాలాలు ఇవన్నీ గూడా ఎక్కువగా మనం వినియోగించకూడదు. అందుకే సాత్వికాహారంలో ఆయుర్వేదంలో గూడా మరి మనం చూసాం 17th చాప్టర్‌లో టూ మచ్ పులుపు, టూ మచ్ కారం, టూ మచ్ ఉప్పు ఇవన్నీ గూడా మంచిది గాదని. అందుకనే కారం, చింతపండు, తర్వాత ఘాటు, తీక్ష్ణ రూక్ష విదాహినః అంటారు. అంటే తీక్ష్ణం అంటే మసాలాలు ఘాటుగా ఉన్నవి, రూక్ష విదాహనం అంటే ఎండిపోయినట్లు, అంటే విపరీతంగా ఫ్రైడ్ ఫుడ్స్, ఆయిలీ ఫుడ్స్. సో, ఇటువంటివన్నీ తగ్గించాలి అని మనకి ఆయుర్వేదంలోనే అసలు భగవంతుడే చెప్పారు. అందుకే ఆయుర్వేదం ఫాలో సాత్వికాహారం తినేవాళ్ళు చాలామంది స్ట్రిక్ట్‌గా ఫాలో అయ్యే వాళ్ళైతే అసలు చాలా తక్కువ పచ్చిమిరపకాయలు తింటారు. కారం వేయరు. అల్లం వేసుకుంటారు ఘాటుకి కొంచెం. కాకపోతే మనం కనీసం తినే కారం అయినా తగ్గించాలి. అలాగే పులుపు గూడా వేయరు ఎక్కువగా, చింతపండు లాంటివి. సో, అందుకని ఇవన్నీ ఏమిటంటే తగ్గించిన కొద్దికి మనకి జిహ్వ చాపల్యం గూడా తగ్గుతుంది. అలాగే తాంబూలం, ఈ పోక చెక్కలు మరి మనం వేసుకుంటారు గదా! తాంబూలము, కిల్లీలు ఇవన్నీ రకరకాల సుగంధ ద్రవ్యాలు, తర్వాత పొగాకు, ఎల్ఎస్‌డి, marijuana ఇవన్నీ డ్రగ్స్. ఈవెన్ మద్యము, ఆల్కహాలు, టీ, కాఫీ ఇవన్నీ గూడా ఇంద్రియాల ఆలసలే అంటున్నారు. మరి ఇవన్నిట్లో గూడా కాఫీన్ ఉంటుంది గదా! మరి కాఫీ గూడా ఒక్కొక్కసారి 5, 6 సార్లు, 7 సార్లు తాగేవాళ్ళు గూడా ఉంటారు. టీ అలాగే. సో, ఇవన్నీ గూడా అనవసరపు వాంఛలను తృప్తిపరచడం కోసం తీసుకుంటూ ఉంటారు. కాబట్టి మనం భగవంతుడికి సమర్పించిన ఆ శేషం ప్రసాదాన్ని తీసుకుంటానికి గనక అలవాటు పడ్డట్లయితే ఈ జిహ్వ చాపల్యం నుంచి మనకు విముక్తి వస్తుంది అంటున్నారనమాట. కాబట్టి భగవంతుడే స్వయంగా మరి కాయగూరలు, ధాన్యాలు, పళ్ళు
పాలతో చేసిన పదార్థాలు, నీరు ఇవన్నీ ఆయన మంచిదని మనకి చెప్పారు గదా! ఆయనకి నివేదించదగ్గ పదార్థాలివి. ఏది కాయగూరలు, ధాన్యాలు, పళ్ళు, పాలు, నీరు ఇవి. ఏమైనా ఎవరైనా రుచిగా ఉంది గదా అని ప్రసాదాన్ని గూడా ఎక్కువగా భుజిస్తే మళ్ళీ జిహ్వ చాపల్యాన్ని తృప్తిపరిచిన వాళ్ళే అవుతారు. ప్రసాదం తీసుకునేటప్పుడు గూడా బాగా రుచిగా ఉండే పదార్థాలు విడిచిపెట్టాలని చెప్పేసి చైతన్య మహాప్రభు చెప్పారు. కాబట్టి అంటే మనం ఎంతగా ఈ కోరికల్ని అరికట్టుకోగలిగితే మనకి స్పిరిచ్యువల్‌గా మనం అంత త్వరగా వెళ్ళగలుగుతామని. కాబట్టి రుచికరమైన పదార్థాలు భుజించాలనే ఉద్దేశంతో భగవంతుడికి మనం రుచికరమైన పదార్థాలు నివేదన చేసినా నైవేద్యం మన జిహ్వ చాపల్యాన్ని తృప్తిపరచుకోవడానికి చేసినట్లే అవుతుంది. మరీ ఎక్కువగా అలా చేసినా గూడా. కాబట్టి రుచిగల పదార్థాలు భుజించవచ్చని ధనికులిచ్చే విందు భోజనాలు, ఆహ్వానాలను మనం అంగీకరించామంటే గూడా అది మరి జిహ్వ చాపల్యం కోసం చేసిన ప్రయత్నమేను అంటున్నారు. సో, చైతన్య చరితామృతంలో అది గూడా రూప గోస్వామి అనుకుంటా రాశారు. అందులో లాస్ట్‌లో ఏం జెప్పారు అంటే, జిహ్వ చాపల్యం కోసం అక్కడికి, ఇక్కడికి పరిగెత్తేవాళ్ళు, రోజు ఉదరము, జననేంద్రియ వాంఛల పట్ల ఆసక్తి గలవాళ్ళు భగవంతుడిని పొందలేరు అని చెప్పి ఆయన చెప్తున్నారు. సో, పైన చెప్పినట్లు మరి జిహ్వ, ఉదరం, జననేంద్రియాలు ఇవన్నీ ఒకే వరుసలో ఉన్నాయి. ఒకే రకానికి చెంది ఉన్నాయి. కాబట్టి చైతన్య మహాప్రభు ఏం చెప్పారంటే, గొప్ప రుచికరమైన పదార్థాలు భుజించవద్దు. ఆడంబరమైన దుస్తుల్ని గూడా ధరించవద్దు. అంటే సింపుల్‌గా ఉండండి. భోజనం ఏదో 10 రకాలు ఎంతో ఇంట్రెస్ట్‌గా ఎన్నో రకాలు ఏదో సింపుల్ ఫుడ్డు, సింపుల్ లైఫ్ స్టైల్‌తో ఉండడం మంచిది అని చెప్పారు. ఏమైనా ఈ వివరణ ప్రకారం ఇలా ఉదర వ్యాధులతో బాధపడే వాళ్ళు ఉదర వేగాన్ని నియంత్రించలేకపోయారని అర్థం. మరి స్టమక్ ప్రాబ్లమ్స్ ఉంటాయి. చాలామందికి డైజెస్టివ్ ఇష్యూస్ ఉంటాయి. ఒక్కొక్కసారి ఎక్కువగా తిన్నప్పుడు గూడా మరి ఇలా జబ్బులొస్తూ ఉంటాయి. కాబట్టి అంటే ఏమిటి? ఆ ఉదర వేగాన్ని వాళ్ళు కంట్రోల్ చేసుకోలేకపోతున్నారనమాట. సో, అవసరం అయిన దానికన్నా ఎక్కువగా తిన్నప్పుడు మరి ఎన్నో ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. ఏదేమైనా మనం ఏకాదశి, జన్మాష్టమి ఇలాంటి పర్వదినాల రోజున ఉపవాసం చేశామంటే, మనం కొంతవరకైనా ఆ ఉదర వాంఛల్ని కొంత అరికట్టుకునే ప్రాక్టీసు చేయగలుగుతాం అంటున్నారు. ఇక ఇంద్రియాలకు సంబంధించిన వరకు వేగాలు 2 రకాలు. ఇప్పుడు మనం ఉదర వేగం చూసాము, మరి జిహ్వ వేగం చూసాము, జననేంద్రియ వేగం ఇవన్నీ శరీరానికి సంబంధించినయి. ఇక జననేంద్రియాలకు సంబంధించినంత వరకు వేగాలు 2 రకాలు. ఉచితము, అనుచితాలు. లేక చట్టపరమైనవి, చట్టవిరుద్ధమైనవి. సో, అని చెప్పి చెప్తున్నారు. సో, హ్మ్. మరి అంటే మనం వివాహం ద్వారా హ్మ్. సంతానాన్ని కలిగించుకోవడం సరి అయిన మార్గం. అది న్యాయం. అలా గాకుండా మరి వివాహేతర సంబంధాలతో చేయడం అది కరెక్ట్ కాదు అని చెప్పి చెప్తున్నారు. హ్మ్. ఇక ఆహ్, జగదానంద పండితుడనే ఆయన ఏం చెప్పారంటే, "నీవు వైరాగి జీవితాన్ని గడుపుతున్నావు. నీ సాధారణ ప్రపంచ విషయాల గురించి వినడం గాని, చర్చించడం గాని వైరాగ్యంతో ఉన్నవాళ్ళు చేయకూడదు. స్వప్నంలో గూడా మరి వాళ్ళకి స్త్రీ సంబంధం ఇటువంటివి అలాంటి జీవులను అంటే కంప్లీట్ సన్యాసంలో ఉన్నవాళ్ళు. కాబట్టి నువ్వు చైతన్య మహాప్రభు సాంగత్యాన్ని ఆశించినట్లయితే హ్మ్. నువ్వు హరిదాసు విషయం అతడి ఎల్లప్పుడూ ఈ ఈ ఆధ్యాత్మికతను గుర్తుంచుకోవాలి. బాగా రుచిగా ఉండే పదార్థాలు గూడా భుజించవద్దు. ఆడంబరమైన వస్త్రాలు వద్దు. ఎప్పుడూ నమ్రతతో నీ హృదయాంతరాల్లో భగవంతుడిని సేవించు అంటున్నారు. అంటే సారాంశం ఏమిటి అంటే వాక్కు, మనసు, క్రోధము, జిహ్వ, ఉదరం, జననేంద్రియాలు ఈ 6ంటిని గూడా నియంత్రించగలవాడు స్వామి లేక గోస్వామి అని పిలువబడతాడు. స్వామి అంటే యజమాని, గోస్వామి అంటే అంటే ఇంద్రియాలకు యజమాని. కాబట్టి ఎవరైనా సరే సన్యాసి జీవితాన్ని స్వీకరించినప్పుడు సహజంగానే వాళ్ళని స్వాములు అంటారు. దీని అర్థం అతడి కుటుంబానికి, జాతికి, సమాజానికి ఏదో యజమానని కాదు. అంటే అతను ఇంద్రియాలకి యజమాని కావాలని దాని అర్థం అన్నమాట. అది. ఇంద్రియాలకి యజమాని కాని వాడిని మరి గోస్వామి అని పిలవకూడదు. గోదాసుడు అనాలి. ఎందుకంటే అతని ఇంద్రియాలకు దాసుడు కాబట్టి. బృందావనంలో ఉన్న 6 గోస్వాములు గూడా వాళ్ళ అడుగుజాడల్లో మనం అనుసరించి ఈ స్వాములు, గోస్వాములు అందరూ బృందావనంలో వాళ్ళు ఈ 6 అడుగుజాడలను అనుసరించి వాళ్ళందరూ గూడా ప్రేమతో ఈ భక్తిలో సంపూర్ణంగా నెలకొని ఉండాలి అని చెప్పి చెప్తున్నారు.
సో, ఇది మనం ఇంద్రియ అందుకే భాగవతంలో భక్త ప్రహ్లాదుడు ఏం చెప్పాడు అంటే, ఇంద్రియ తృప్తి కోసమే ఈ భౌతిక ప్రపంచంలో జీవితం సాగించాలని నిశ్చయించుకున్న వారికి స్వప్రయత్నం చేత గాని, ఇతరుల బోధల చేత గాని, పరస్పర సమావేశాల చేత గాని భక్తిని పొందే అవకాశమే ఉండదు అంటున్నారు. సో, ఇంద్రియ తృప్తి కోసమే జీవించాలనుకున్న వాళ్ళకి వాళ్ళు ఎంత ట్రై చేసినా, ఇంకెవరైనా బోధించినా, ఎన్నో భక్తి కాన్ఫరెన్సుల్లో ఉన్నా గూడా వాళ్ళకి భక్తి అనే అవకాశం రాదు అంటున్నారు. ఎప్పుడు కేవలం ఇంద్రియ తృప్తి కోసమే మనం జీవనం సాగించినప్పుడు. ఈ విధంగా చర్విత చర్వణం అంటే నవిలిందే నవలడంలో వాళ్ళు వెర్రిగా నెలకొంటారు. వింటూ ఉంటారు, అటెండ్ అవుతూ ఉంటారు ఈ భక్తి కాన్ఫరెన్స్‌లు ఇవన్నీ. కానీ ఇంద్రియాల్లోనే ఇంద్రియ తృప్తి కోసమే వాళ్ళు చివరికి అదే ఫాలో అవుతున్నప్పుడు, ఇక వాళ్ళు ఇవన్నీ నవ్వులుతూ ఇవన్నీ విన్నా గూడా వాళ్ళు ఇదే వెర్రిలోనే ఉంటారు అని భక్త ప్రహ్లాదుడు కూడా భాగవతంలో చెప్తాడు. సో, అతను ఆ చిన్న వయసులో ఇంత జ్ఞానంతో తన వయసు పిల్లలకి ఇవన్నీ బోధిస్తాడనమాట. భాగవతంలో ఉంటుంది. సో, భక్త ప్రహ్లాద్ ఏం చెప్పాడు, ఎన్ని విన్నా, మీరు ఎన్ని చదివినా, ఎన్ని ఎంతమంది ఉపదేశాలు విన్నా, ఇంద్రియ తృప్తి కోసమే గనక మనం జీవిస్తున్నట్లయితే, ఇక మనం ఎన్ని విన్నా వ్యర్థమే అంటున్నారు. అంటే నవిలిందే నవలడం అంటే ఇక దానివల్ల ఏమీ ఉపయోగం లేదు అంటున్నాడనమాట. సో, ఈ వేగాలన్నిటిని కంట్రోల్ చేసుకోవడం ఇంపార్టెంట్ అది. సో, మళ్ళీ ఒకసారి ఈ రూప గోస్వామి 1489 బ్రాహ్మణ సరస్వతి కుటుంబంలో పుట్టారు. ఆయన మొదట్లో అక్కడ ముస్లిం మతస్థుడైన ఒక నవాబు హుస్సేన్ షా ఆ రోజుల్లో మరి 15వ శతాబ్దంలో మొఘల్ వంశం వాళ్ళు వచ్చేసారు గదా! బాబర్‌కి ముందు వీళ్ళు. సో, వాళ్ళ దగ్గర ఒక నవాబు దగ్గర సెక్రటరీగా ఆయన పనిజేసేవాడు. అయితే ఆ తరువాత ఆయన చైతన్య మహాప్రభువుని రామకేలి అనే ప్లేస్‌లో మీట్ అయ్యి, ఆ తర్వాత ప్రయాగధామ్ అక్కడ మళ్ళీ రెండోసారి కలుసుకొని, ఇక ఆయన ఉద్యోగాన్ని వదిలేసి చైతన్య మహాప్రభు శిష్యుడైపోయి ఆయన్ని రసాచార్య అని పిలిచారు. తర్వాత ఆయనకి ఇక ముఖ్య అంటే బ్రాహ్మణ కుటుంబంలో పుట్టిన వాడే. ఆయన గోవిందుడు వాళ్ళ యొక్క కులదైవం. ఆయన రాసినటువంటి గ్రంథాలు ఇవి: ఉపదేశామృతం, విదగ్ధ మాధవం, లలితా మాధవం, భక్తి రసామృత సింధు. అది. సో, ఇవన్నీ మనం ఇక్కడ సో చూస్తాం అన్నమాట. సో, ఎవరైతే మరి మనస్సు యొక్క, మాట యొక్క వేగాలు, తర్వాత ఉదర వేగం, జిహ్వ వేగం, తర్వాత జననాంగాల వేగం ఇవన్నీ కంట్రోల్ చేసుకున్నవాడు ప్రపంచంలో ఎక్కడైనా శిష్యుల్ని చేసుకోగలడు అంటున్నారనమాట. సో, ప్రాయశ్చిత్తం అనేది మరి మనం చూసాం గదా! ఉపయోగం లేదు, మరి మన ప్రవర్తన సరిదిద్దుకోండి అని చెప్పి మనకు ఒక పాయింట్ అది ఇక్కడ మళ్ళీ చూస్తున్నాం. సో, ఇది మన మొదటి మంత్రం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః.